炉香赞，炉香乍热，法界蒙熏。诸佛海会悉遥闻，随处皆祥云。诚意方殷，诸佛现全身。那摩香云盖菩萨摩诃萨，那摩香云盖菩萨摩诃萨，那摩香云盖菩萨摩诃萨。开经偈：无上甚深微妙法，百千万劫难遭遇。我今见闻得受持，愿解如来真实义，愿行如来真实道，愿证如来真实境。大方广佛华严经卷第十，华藏世界品第五之三。尔时，普贤菩萨复告大众言：诸佛子，彼离垢厌藏香水海东，次有香水海，名变化微妙深。此海中有世界种，名善不差别方。次有香水海，名金刚眼床。世界种，名庄严法界桥。次有香水海，名种种莲花妙庄严。世界种，名横出十方变化。次有香水海，名无间宝王轮。世界种，名宝莲花净密云。次有香水海，名妙香艳普庄严。世界种，名毗卢遮那变化行。次有香水海，名宝墨阎浮床。世界种，名诸佛护念境界。次有香水海，名一切色赤然光。世界种，名最胜光遍照。次有香水海，名一切庄严具境界。世界种，名宝焰灯。如是等不可说佛刹微尘数香水海，其最近沦为山香水海，名波离地。世界种，名常放光明。以世界海清净结音声为体，此中最下方有世界，名可爱乐净光床。佛刹微尘数世界围绕，纯一清净。佛号最胜三昧精进会。此上过十佛刹微尘数世界，与金刚床世界齐等。有世界，名香庄严床。十佛刹微尘数世界围绕，纯一清净。佛号无障碍法界灯。此上过三佛刹微尘数世界，与娑婆世界齐等。有世界，名放光明藏。佛号遍法界无障碍慧明。此上过七佛刹微尘数世界，至此世界中最上方有世界，名最胜深香。二十佛刹微尘数世界围绕，纯一清净。佛号觉分花。诸佛子，彼无尽光明轮香水海外，次有香水海，名具足妙光。世界种，名遍无垢。次有香水海，名光耀盖。世界种，名无边普庄严。次有香水海，名妙宝庄严。世界种，名香摩尼鬼渡行。次有香水海，名出佛音声。世界种，名善建立庄严。次有香水海，名香床须弥藏。世界种，名光明遍满。次有香水海，名旃檀妙光明。世界种，名花焰轮。次有香水海，名风力池。世界种，名
宝砚云床，似有香水海，名地势深庄严，世界种，名珍珠藏。似有香水海，名平坦严净，世界种，名剃琉璃莫种种庄严。如是等不可说佛刹微尘数香水海，其最近沦为山香水海，名妙树花。世界种，名出身诸方广大刹，以一切佛摧伏魔音为体，此中最下方有世界，名砚具床，佛号世间功德海。此上过十佛刹微尘数世界，与金刚床世界齐等，有世界，名出生宝，佛号狮子力宝云。此上与娑婆世界齐等，有世界，名衣服床，佛号一切智海王。于此世界种最上方，有世界，名宝璎珞狮子光明，佛号善变化莲花床。诸佛子，比金刚砚光明香水海外，次有香水海，名一切庄严具迎世床，世界种，名清净行庄严。次有香水海，名一切宝花光耀海，世界种，名功德相庄严。次有香水海，名莲花开覆，世界种，名菩萨摩尼冠庄严。次有香水海，名妙宝衣服，世界种，名净珠轮。次有香水海，名可爱花遍照，世界种，名百光云照耀。次有香水海，名遍虚空大光明，世界种，名宝光普照。次有香水海，名妙花庄严床，世界种，名金月掩璎珞。次有香水海，名珍珠香海藏，世界种，名佛光明。次有香水海，名宝轮光明，世界种，名善化现佛境界光明。如是等不可说佛刹微尘数香水海，其最近沦为山香水海，名无边轮庄严底，世界种，名无量方差别，以一切国土种种言说因为体，此中最下方有世界，名金刚花盖，佛号无尽相光明普门音。此上过十佛刹微尘数世界，有世界，与金刚床世界齐等，名出生宝衣床，佛号福德云大威士。此上与娑婆世界齐等，有世界，名众宝巨妙庄严，佛号盛慧海。于此世界种最上方，有世界，名日光明衣服床，佛号至日莲花云。诸佛子，比地青宝庄严香水海外，次有香水海，名阿修罗宫殿，世界种，名香水光所持。次有香水海，名宝狮子庄严，世界种，名遍世十方一切宝。次有香水海，名宫殿色光明云，世界种，名宝轮妙庄严。次有香水海，名出大莲花，世界种，名妙庄严遍照法界。次有香水海，名灯焰妙眼，世界种，名遍观察十方变化。次有香水海，名不思议庄严轮，世界种，名十方光明普名称。次有香水海，名宝积庄严，
世界种，名灯光照耀，次有香水海，名清净宝光明，世界种，名须弥无能为爱风，次有香水海，名宝衣来寻，世界种，名如来身光明，如是等不可说佛刹微尘数香水海，其最近沦为山香水海，名树庄严床，世界种，名安住地网，以一切菩萨地因生为体，此中最下方有世界，名妙金色，佛号香艳胜微光，此上过十佛刹微尘数世界，与金刚床世界齐等，有世界名摩尼树花，佛号无碍普现，此上与娑婆世界齐等，有世界名毗琉璃妙庄严，佛号法自在坚固慧，于此世界种最上方有世界名梵音妙庄严，佛号莲花开覆光明王。诸佛子，比金刚轮庄严底香水海外，次有香水海，名化现莲花处，世界种，名国土平正，次有香水海，名摩尼光，世界种，名变法界无迷惑，次有香水海，名众妙香日摩尼，世界种，名普现十方，次有香水海，名恒那宝流，世界种，名普行佛言音，次有香水海，名无边深妙音，世界种，名无边方差别，次有香水海，名坚实积聚，世界种，名无量处差别，次有香水海，名清净梵音，世界种，名普清净庄严，次有香水海，名旃檀兰寻音声藏，世界种，名迥出床，次有香水海，名妙香宝王光庄严，世界种，名普现光明力。诸佛子，比莲花因陀罗网香水海外，次有香水海，名银莲花妙庄严，世界种，名普遍行，次有香水海，名毗琉璃竹密艳云，世界种，名普出十方音，次有香水海，名十方光艳聚，世界种，名横出变化分布十方，次有香水海，名出现真金摩尼床，世界种，名金刚床相，次有香水海，名平等大庄严，世界种，名法界勇猛玄，次有香水海，名宝花丛无尽光，世界种，名无边尽光明，次有香水海，名妙金床，世界种，名演说微密处，次有香水海，名光影遍照，世界种，名普庄严，次有香水海，名寂音，世界种，名现前垂布，如是等不可说佛刹微尘数香水海，其最近沦为山香水海，名密焰云床，世界种，名一切光庄严，以一切如来道场众会音为体，于此最下方有世界，名净眼庄严，佛号金刚月遍照十方，此上过十佛刹微尘数世界，与金刚床世界齐等，有世界名莲花德，佛号
大精进，善觉慧。此上与娑婆世界齐等，有世界名金刚密庄严，佛号娑罗王床。此上过七佛刹微尘数世界，有世界名净海庄严，佛号威德绝伦无能制服。诸佛子，彼积极宝香藏香水海外，赐有香水海，名一切宝光明遍照，世界种名无垢称庄严，赐有香水海，名众宝花开覆，世界种名虚空相，赐有香水海，名吉祥卧遍照，世界种名无碍光普庄严，赐有香水海，名旃檀树花，世界种名普现十方旋，赐有香水海，名出生妙色宝，世界种名圣床周遍行，赐有香水海，名普生金刚花，世界种名现不思议庄严，赐有香水海，名新王摩尼轮严氏，世界种名示现无碍佛光明，赐有香水海，名积极宝璎珞，世界种名净除疑，赐有香水海，名珍珠轮普庄严，世界种名诸佛愿所留。如是等不可说佛刹微尘数香水海，其最近轮为山香水海，名阎浮檀宝藏轮，世界种名普音床，已入一切智门音声为体，此中最下方有世界名花瑞宴，佛号精进师。此上过十佛刹微尘数世界，与金刚床世界齐等，有世界名莲花光明床，佛号一切功德最胜心王。此上过三佛刹微尘数世界，与娑婆世界齐等，有世界名实力庄严，佛号善出现无量功德王。于此世界中最上方有世界名摩尼香山床，佛号广大善眼净除疑。诸佛子，彼宝庄严香水海外，赐有香水海，名持须弥光明藏，世界种名出生广大云，赐有香水海，名种种庄严大威力境界，世界种名无碍净庄严，赐有香水海，名密布宝莲花，世界种名最胜灯庄严，赐有香水海，名依止一切宝庄严，世界种名日光明网藏，赐有香水海，名众多严净，世界种名宝花一处，赐有香水海，名极聪慧行，世界种名最盛行庄严，赐有香水海，名持妙摩尼峰，世界种名普净虚空藏，赐有香水海，名大光遍照，世界种名地清具光明，赐有香水海，名可爱摩尼珠充满遍照，世界种名普吼声。如是等不可说佛刹微尘数香水海，其最近沦为山香水海，名出地清宝，世界种名周遍无差别，以一切菩萨震吼声为体，此中最下方有世界名妙胜藏，佛号最胜功德会。此上过十佛刹微尘数世界，与金刚床世界齐等，有世界名
名庄严相，佛号超胜大光明。此上与娑婆世界齐等，有世界名琉璃轮普庄严，佛号须弥灯。于此世界种最上方，有世界名花床海，佛号无尽变化妙慧云。诸佛子，彼金刚宝具香水海外，次有香水海名重世宝毗腻，世界种名秀出宝床，次有香水海名宝床庄严，世界种名现一切光明，次有香水海名妙宝云，世界种名一切宝庄严光明遍照，次有香水海名宝树花庄严，世界种名妙花坚饰，次有香水海名妙宝衣庄严，世界种名光明海，次有香水海名宝树峰，世界种名宝焰云，次有香水海名视线光明，世界种名入金刚无所爱，次有香水海名莲花普庄严，世界种名无边暗海渊，次有香水海名妙宝庄严，世界种名普世现国土藏。如是等不可说佛刹微尘数香水海，其最近沦为山香水海名不可坏海，世界种名妙轮间错莲花场，以一切佛力所出因为体，此中最下方有世界名最妙香，佛号变化无量尘数光。此上过十佛刹微尘数世界与金刚床世界齐等，有世界名不思议差别庄严门，佛号无量智。此上与娑婆世界齐等，有世界名十方光明妙花藏，佛号狮子眼光焰云。于此最上方有世界名海音声，佛号水天光焰门。诸佛子，彼天成宝蝶香水海外，次有香水海名焰轮鹤翼光，世界种名不可说种种庄严，次有香水海名宝尘路，世界种名普入无量玄，次有香水海名具一切庄严，世界种名宝光遍照，次有香水海名布众宝网，世界种名安布深密，次有香水海名妙宝庄严床，世界种名世界海明了音，次有香水海名日宫清净影，世界种名遍入因陀罗网，次有香水海名一切古乐美妙音，世界种名圆满平正，次有香水海名种种妙庄严，世界种名静谧光焰云，次有香水海名周遍宝焰灯，世界种名随佛本愿种种行。如是等不可说佛刹微尘数香水海，其最近沦为山香水海名积极璎珞衣，世界种名化现妙衣，以三世一切佛音声为体，此中最下方有世界海名因陀罗花藏，世界名发生欢喜，佛刹微尘数世界围绕，纯一清净，佛号坚悟智。此上过十佛刹微尘数世界
与金刚床世界齐等，有世界名宝网庄严，十佛刹微尘数世界围绕，纯一清净佛号无量欢喜光。此上过三佛刹微尘数世界，与娑婆世界齐等，有世界名宝莲花狮子座，十三佛刹微尘数世界围绕，佛号最清净不空闻。此上过七佛刹微尘数世界，至此世界种最上方，有世界名宝色龙光明，二十佛刹微尘数世界围绕，纯一清净佛号变法界普照明。诸佛子，如是十不可说佛刹微尘数香水海中，有十不可说佛刹微尘数世界种，皆依现一切菩萨行摩尼王床庄严莲花柱，各个庄严迹无有间断，各个放宝色光明，各个光明云而覆其上，各个庄严具，各个结差别，各个佛出现，各个演法海，各个众生遍充满，各个十方普去入，各个一切佛神力所加持，此一一世界种中，一切世界依种种庄严住，地相接连成世界网，于华藏庄严世界海种种差别周遍建立。尔时普贤菩萨欲重宣其意，成佛威力而说颂言，华藏世界海法界等无别，庄严极清净，安住于虚空，此世界海中刹种难思议，一一皆自在，各个无杂乱，华藏世界海刹种善安布，殊行亦庄严，种种相不同，诸佛变化因，种种为其体，随其业力见，刹种妙演示，须弥山城网，水旋轮圆形，广大莲花开，比比互围绕，山床楼阁行，旋转金刚行，如是不思议，广大诸刹种，大海珍珠宴，光网不思议，如是诸刹种，悉在莲花柱，一一诸刹种，光网不可说，光中现众刹，普遍十方海，一切诸刹种，所有庄严具，国土吸入中，普见无有尽，刹种不思议，世界无边际，种种妙言好，皆由大仙力，一切刹种中，世界不思议，或成或有坏，或有已坏灭，譬如林中叶，有生亦有落，如是刹种中，世界有成坏，譬如一树林，种种果差别，如是一刹种，种种众生住，譬如种子别，生果各殊异，业力差别故，众生差不同，譬如心王宝，随心见众色，众生心净故，得见清净刹，譬如大龙王，星云遍虚空，如是佛愿力，出生诸国土，如幻施咒术，能现种种事，众生业力故，国土不思议，譬如众会相，画师之所作，如是一切刹，心画师所成，众生身各异，
随心分别起，如是刹种种，莫不皆有业。譬如见导师，种种色差别，随众生心行，见诸刹亦然。一切诸刹际，周布莲花网，种种相不同，庄严悉清净。彼诸莲花网，刹网所安住，种种庄严事，种种众生居。或有刹土中，险恶不平坦，由众生烦恼，于彼如是见。杂染即清净，无量诸刹种，随众生心起，菩萨力所持。或有刹土中，杂染即清净，思由业力起，菩萨之所化，有刹放光明，离垢宝所成，种种妙言事，诸佛令清净。一一刹种中，劫烧不思议，所现虽败恶，其处常坚固，由众生业力，出生多刹土，依止于风轮，即以水轮住。世界法如是，种种见不同，儿时无有生，亦复无灭坏。一一心念中，出生无量刹，以佛威神力，悉见净无垢。有刹泥土成，其体甚坚硬，黑暗无光照，恶业者所居。有刹金刚成，杂染大忧怖，苦多而乐少，薄福之所处。或有用铁成，或以赤铜作，石山咸可畏，罪恶者充满。刹中有地狱，众生苦无救，常在黑暗中，焰海所烧燃。或复有畜生，种种丑陋行，尤其自恶业，常受诸苦恼。或见阎罗界，饥渴所坚逼，登上大火山，受诸极重苦。或有诸刹土，七宝所合成，种种诸宫殿，思由净业德，汝应观世间，其中人与天，净业果成就，随时受快乐。一一毛孔中，一刹不思议，种种相庄严，未曾有破碍。众生各个业，世界无量种，于中取着生，受苦乐不同。有刹众宝成，常放无边光，金刚妙莲花，庄严净无垢。有刹光为体，一指光轮住，金色旃檀香，燕云普照明。有刹月轮成，香依西周部，余依莲花内，菩萨皆充满。有刹众宝成，色相无诸垢，譬如天地网，光明恒照耀。有刹香为体，或是金刚花，摩尼光影形，观察甚清净。或有南丝刹，华旋所成就，
化佛皆充满，菩萨普光明。或有清净刹，悉是种花树，妙之布道场，因以摩尼云。有刹净光照，金刚花所成，有是佛化音，无边列成网。有刹如菩萨，摩尼妙宝冠，或有如坐行，从化光明出，或是旃檀末，或是眉间光，或佛光中阴，而成思妙刹。有见清净刹，以一光庄严，或见多庄严，种种皆奇妙。或用石果土，妙物作言事，或以千土中，一切为庄效。或以一刹物，庄严于一土，种种相不同，皆如影像现，不可说土物，庄严于一刹，个个放光明，如来愿力起。或有诸国土，愿力所净智，一切庄严中，普见众刹海，诸修普贤愿，所得清净土。三世刹庄严，一切于中现。佛子汝应观，刹种威神力，未来诸国土，如梦悉令见。十方诸世界，过去国土海，咸于一刹中，现象犹如画。三世一切佛，即以其国土，于一刹种中，一切悉观见。一切佛神力，尘中现众土，种种悉明见，如影无真实。或有众多刹，其形如大海，或如须弥山，世界不思议。有刹善安住，其形如地网，或如树林形，诸佛满其中。或作宝轮形，或有莲花状，八余被众视，种种悉清净。或有如坐行，或复有三余，或如屈乐家，成阔梵王身，或如天主记，或有如半月，或如摩尼山，或如日轮行，或有世界行，譬如香海旋，或作光明轮，佛悉所言净。或有轮网行，或有檀扇行，或如佛豪像，肉髻广长眼，或有如佛手，或如金刚杵，或如燕山行，菩萨悉周遍。或如狮子行，或如海蚌行，无量诸色相，体性各差别。于一刹种中，刹行无有尽，皆由佛愿力，护念得安住。有刹住一劫，或住于十劫，乃至过百千，国土微尘数，或于一劫中，见刹有成坏，或无量无数，乃至不思议。或有刹有佛，或有刹无佛，或有唯一佛，或有无量佛。
国土若无佛，他方世界中，有佛变化来，唯现诸能事。末天与降神，处胎即出生，降魔成正觉，转无上法轮，随众生心乐，示现种种相，唯转妙法轮，悉应其根欲。一一佛刹中，依佛出心事，经于一千岁，演说无上法。众生非法器，不能见诸佛。若有心乐者，一切处皆见。一一刹土中，各有佛心事，一切刹中佛，亦数不思议。此中一一佛，现无量神变，悉变于法界，调伏众生海。有刹无光明，黑暗多恐惧，苦处如刀剑，见者自酸毒。或有诸天光，或有宫殿光，或日月光明，刹往难思议。有刹自光明，或数放净光，未曾有苦恼，众生福利故。或有山光明，或有摩尼光，或以灯光照，悉众生业力。或有佛光明，菩萨满其中，有是莲花光，艳色甚严好。有刹花光照，或以香水照，涂香烧香照，皆由净愿力。有以云光照，摩尼棒光照，佛神力光照，能宣乐一声。或以宝光照，或金刚焰照，静音能远震，所至无众苦。或有摩尼光，或是严具光，或道场光明，照耀众会中。佛放大光明，化佛满其中，其光普照处，法界悉周遍。有刹甚可畏，嚎叫大苦声，其声极酸楚，闻者生厌怖。地狱畜生道，即以阎罗处，是着恶世界，横出忧苦生。或有国土中，常出可乐音，乐意顺其教，思由敬业德。或有国土中，横闻地势音，或闻梵天音，一切是主音。或有诸刹土，云中出妙声，宝海摩尼树，极乐音遍满。诸佛圆光内，化生无有尽，即菩萨妙音，周闻十方刹，不可思议国，普转法轮生。愿海所出生，修行妙音声，三世一切佛，出生诸世界，名号皆具足，音声无有尽。或有刹中闻，一切佛力音，地度即无量，如是法皆演，普贤是愿力，一刹演妙音，其音若雷震，注结亦无尽。佛于清净国，示现自在音，
十方法界中，一切无不闻。华严海会，绝地阳陵，菩提场内道初成，夜半睹明星，普救迷情，幽暗西光明，西光明。